ค่ะ พี่น้องจ๋า มื้อนี้เป็นวันดีเนาะค่ะ ลูกๆ พากันไปรดน้ำขอพรแม่นะคะ พระในบ้านเนาะค่ะ พระในบ้านเฮา ก็ไปนำกันค่ะ ลูกแล้วก็ลูกใภ้ ลูกเขยค่ะ พากันไปเนาะ ไปส่งแม่ ไปไหว้ขอขมา ไปขอพร ขอพรเพิ่นค่ะ พี่น้องจ๋า เพิ่นก็ให้พร ให้พรเสร็จ ลูกเต้าก็ให้พรแม่กลับคือกันค่ะ ให้เพิ่นน่ะมีอายุมั่นขวัญยืน ให้มีสุขภาพแข็งแรง อยู่กับลูกกับหลานไปโดนๆ เนาะค่ะ เสร็จแล้วก็พี่สาวใหญ่เป็นคนส่งก่อนค่ะ พี่น้องจ๋า ต่อคิวไปพี่รอง พี่รองส่งต่อ ต่อไปก็เป็นพี่ชาย พี่ชายของยายลี่เนาะค่ะ ก็เรียงไปตามลำดับค่ะ พี่ชาย พี่สะใภ้ค่ะ มานำกันค่ะ พี่สะใภ้ส่ง ไปตามคิวค่ะ ไปตามผู้อาวุโส ผู้อาวุโสค่ะ เพิ่นก็ส่งก่อนยายลี่ แล้วก็ต่อด้วยตาไหนเนาะค่ะ พี่น้องจ๋า ก็ไปส่ง ส่งเพิ่น มื้ออันปีหนึ่งก็มีครั้งหนึ่งเนาะค่ะ ไปให้ความสุขผู้สูงอายุค่ะ พี่น้องจ๋า ต่อจากยายลี่ก็เป็นน้องของยายลี่เนาะค่ะ น้องของยายลี่ก็จะเอาน้องเขยไปนำค่ะ อบอุ่นใจเนาะ ผู้ใดไปได้ คือลุงใหญ่ให้ไปบ่ได้ค่ะ เพิ่นก็เจ็บแข้งเจ็บขาเนาะ ก็ขาดลุงใหญ่ผู้เดียวค่ะ อันนี้ก็น้องเขยก็ไปส่งค่ะ ส่งพร ส่งน้ำขอพรแม่เฒ่าเนาะค่ะ ต่อด้วยน้องสาวหล้า น้องสาวหล้าคนที่อยู่กับแม่อยู่กับยายนะคะ แล้วก็ส่งเป็นคนสุดท้ายนะคะ ส่งน้ำแล้วก็ยายก็ให้พรค่ะ มีความสุขอิ่มอกอิ่มใจหมดสู่ผู้สู่คนค่ะ อิ่มใจทั้งแม่ทั้งลูกๆ เนาะค่ะ มีโอกาสก็ไปให้ความรักความอบอุ่นกับเพิ่นเนาะค่ะ บ่ว่าสิเป็นเทศกาลสงกรานต์ เทศกาลปีใหม่ค่ะ ลูกๆ บ่เคยลืมค่ะ ทุกคนต้องไป นอกจากเทศกาล ถ้าบ่แม่นเทศกาลก็เปลี่ยนกันไปค่ะ เปลี่ยนกันไปให้กำลังใจ ไปให้ เปลี่ยนเปลี่ยนกันไปดูแลค่ะ บ่ได้ปล่อยปละละเลยค่ะ นอกจากส่งน้ำแล้วก็มีของให้กันค่ะ ของชำร่วย ของเล็กๆ น้อยๆ ให้กันค่ะ เป็นความสุขทางใจเนาะค่ะ ครอบครัวอ้ายน้องฮักแพงกันค่ะ ช่วยเหลือกัน เป็นลูกสาวลูกชายที่ว่าพ่อแม่ที่ว่าภูมิใจเนาะ ถ้าเห็นลูกมาตุ้มมาโฮมความสุขของผู้สูงอายุเนาะ